코골이란 잠을 자는 동안에 여러 가지 원인으로 코를 통한 정상적인 호흡을 하지 못하고 입으로 숨을 쉴 때 인두 부위가 좁아져서 이곳을 지나가는 공기 흐름에 의해 목젖 부위 즉 연구개와 후두개 등이 진동하여 발생하는 것을 코골이라고 합니다. 코를 본다고 해서 무조건 비정상적인 것은 아니지만 문제는 코골이 소리가 멀리 떨어진 곳에서 크게 들리고 그 소리가 소음으로 다가온다면 문제가 될 수 있습니다. 문제는 이런 심한 코골이가 수면 무호흡증을 유발할 수 있다는 겁니다. 심하게 코를 골면서 수면 중에 약 10초 이상 숨을 쉬지 않으며 이 무호흡이 시간당 5회 이상 또는 7시간 동안 30회 이상이라면 수면 무호흡증으로 진단을 합니다.